네, 그리고 공부가 어느 정도 되신 분들은 내용들에 대해서 개략적으로 알기 때문에 뭐 이 책 봤다가 저 책 봤다가 해도 개략적으로 납니다. 또 개략적으로 아니까 흥미가 안 생겨요. 요거 했다 저거 했다 저거 했다 하다가 누적이 하나도 안 됩니다. 예, 그래서 저 뭐 1차가 좀 어느 정도 점수가 확보된 분들도 종합반을 많이 오는 게, 또는 2차도 어느 정도 된 친구들도 다시 종합반을 오는 게, 어, 그 열정, 초창기 애들 열정을 느끼려고 오는 거거든요. 그러니까 무슨 소리를 하고 싶냐면, 나는 어느 정도 내용을 알기 때문에 강의도 필요 없고 책도 필요 없고 독학하면 되겠지. 독학하다가 큰 코 다칠 수가 있어요. 독학을 한다 하더라도 꼭 많은 친구들이 그 굉장히 열심히 하는 그 본관으로 가셔야 됩니다. 절대 집에서 혼자서 하거나 아니면은 종합반을 등록했는데도 스터디 카페를 가던가 그러면 안 돼요. 그 불나는 곳에 와야 됩니다. 불나는 곳에. 제가 수업 시간에 계속 우스갯소리로 얘기를 하는 게 거기 모여 있어야 된다는 소리. 내가 그 인마이제이나 아니면은 우리 별사스쿨 본관 가끔 모의고사 보기 전에 피 받아낸단 말이에요. 진짜 코피 터트린단 말이에요, 애들이. 그 코피를 터트리라는 소리가 아니고 그 환경 속에 있어야 자신이 루즈해지질 않습니다. 장기 플랜에서는 루즈해지는 순간 말려요. 매일매일이 긴장 상태여야 됩니다. 그걸 느끼기 위해서 그 열나는 애들, 열나는 그 집단, 거기에 같이 소속돼 있어야 돼요. 반드시 이 공부를 하는 집단으로 나오셔서 준비하시기 바랍니다. 아무리 어떤 내용이 갖춰진 분이라 할지라도요. 종합반 분들 저 잘 나오세요. 1차나 2차나 잘 나오세요. 그래야 합격되는 겁니다. 그래야. 긴장돼야 돼요. 긴장이 있어야 합격하는 겁니다. 긴장이 있어야. 얘가 긴장이 지금 하나도 없어졌어요. 눈빛이. 이 눈빛이 아니에요. 눈빛 잠깐 여러분들 보여드릴까요? 어? 이 눈빛이 아니에요. 제가 수험생분들을 지금 벌써 한 12년? 뭐 꽤 오래 봐오지 않았습니까? 그러니까 합격이 될 것 같다라고 전혀 걱정하지 않는 애들이 있어요. 제가 초창기부터. 쟤는 2차 저거 저 동차 되겠다 이런 애들이나, 쟤 한번 수석 되겠는데? 이런 때 뭐 아쉽게 수석 안 되거나 진짜 수석 되거나, 아니면 1차 쟤는 될 수밖에 없는데, 이런 친구들의 눈빛이 있어요. 그게 그 특유의 공통점이 있어요. 그게 묘하게 도끼만이 아니고 긴장감이 서린 그 눈빛이 있습니다. 그 너도 눈빛이 일단 달라져야 돼. 눈빛이 달라진다는 건 마음가짐이 달라지거든요. 명심하세요. 요즘 공부 안 되시는 분들. 솔직히 80인 남은 상황에서 할 수 있는 말인가 싶긴 한데요. 아니야. 어느 시점에건 최선을 다해야 되니까. 지금 종합반 상담, 오늘 상담 내용은 1차는, 근데 이거 영상 보시는 분들은 오해하지 마시고요. 뭐 이런 건 하여튼 원동력 그런 거에 일례니까. 1차는 내가 이걸 떨어지면은 안 된다. 이걸 주위 사람들은 다 얘기하고, 그렇게 해서 야 진짜 떨어지면 큰일 난다 해갖고 절박감에 엄청나게 열심히 했는데, 동차를 준비하면서 동차는 붙는 사람이 더 적으니까 의욕이 많이 떨어진 친구 상당히 왔습니다. 공부 자극을 요청해서 왔는데요. 한마디로 얘기를 하면 동차, 근데 이런 얘기를 해도 되나? 이거 동영상 보는 분들도 오해하지 마세요. 동차에서 떨어지거나, 떨어지는 거는 뭐 동차에서 점수가 너무 낮으면 기득도 위험합니다. 그러니까 동차에서 뭐 예를 들어서 합격 가능하다라는 원동력이 자꾸 안 생기면 몇 점 이상은 꼭 받아야 된다. 이 점수도 안 나오면 난 기득이 떨어질 거다. 기득 떨어지면은, 동영상분들 자꾸 오해하지 마세요. 기득 떨어지면 나 쪽팔려서 어디 뭐 못한다 이런 걸 자기 스스로 계속 되뇌이는 거죠. 그 공부가 오래될수록 대략적으로 아는 내용이기 때문에 집중력이 떨어질 수밖에 없습니다. 그럴 때마다 자극을 해야 돼요. 그러니까 기득만 해도 못 붙은 분들을 자극하는 용도로 얘기하는 건 아니고요. 내 스스로를 항시 매일매일 자극을 좀 해야, 채찍질을 좀 해야 돼. 그래서 너도 막 요즘에는 뭐 하다만다 그럼 망하는 거야.
한번 하면 끝까지 가야 되는 거야. 얼굴 나올래? 여러분들 스스로를 어쩔 수 없습니다. 단기 합격을 위해서는 하루하루 책찍질을 해야 되고 장기 플랜에서 원동력을 좀 줘야 됩니다. 요약하면 동차분들 사실 공부를 한다는 것 자체가 대단하긴 하거든요. 우리 때만 하더라도 동차 때는 놀았어요. 그냥 확 놀았어. 그리고 9월부터 시작을 했다고. 근데 지금 놀지 않고 뭐 종합반 와서 이렇게 하는 것 자체도 대단한데, 하는 김에 뭔가 남게 하려면 좀 더 원동력 갖는 게 좋고, 그 원동력을 1차 때하고는 좀 방향성이 다르게 몇 점 이상 안 되면 나 기득 떨어진다, 여기까지. 아니면 뭐 난 반드시 동차 합격한다, 이것도 좋은데 그게 현실적으로 와닿지 않으면 몇 점 이상 딱 잡는 거예요. 뭐 전 과목 50점 이상 뭐 이렇게 잡던가, 아니면 이 과목 이 과목은 무조건 50점 이상, 아니면 뭐 55점 이상 한 과목 정도 자신 있는 거, 그렇게 목표 설정해 보시기 바랍니다. 너는 무조건 뭔가 잘 돼야 되고, 그렇게. 네, 오늘은 자극을 원하는 친구들이 와서 내용이 영상 내용이 좀 이랬습니다. 오해하지 마시고요.